이 부먹이가. 난 요즘에 단먹 안 와. 담가 놓고 먹기. 단먹이 대세래. 진짜 대세 잘 따라가네. 먹방 유튜버잖아. 보자. 대충 뼈대가 만들어졌습니다. 야야야야야. 생각보다 힘드네요. 언니 발이 나와. 피로 바깥을 먼저 쪼아주고. 이제 이거 다 하고 모가디슈 보면서 아이스크림 먹으면 진짜 꿀일 것 같다. 이씨, 야 겁나 안 떨어져. 해줄게 이진이가. 주세요. 내가 안 되는데 네가 되겠나? 나 팔 맞네 몰랐다. 디귿 비읍. 디귿 비읒? 대박. 그냥 한번 해봤어. 잘 먹겠습니다. 입니다. 난 요거트만. 난지. 이게 네가 2개 고른 거다. 이거 내가 고른 거. 아, 얘 너무 땅땅한데? 어째? 나 힘 못 쓸 것 같은데 지금. 이 좀 녹여야 맛있잖아. 좀 기다릴까? 좋아하나? 응. 우리 교환증 나온다고. 그래. 아몬드 봉봉이야. 왜? 안 좋아해? 처음 먹어본데? 겁나 맛있어. 내 옛날 채. 근데 지금 채 이걸로 바뀌었어. 초콜릿 있어. 아몬드 봉봉 맛있다. 약간 좀 짭짤하다. 맞지? 응. 초코는 거의 다 먹어. 유러피안. 네. 형이 32하면 절대 한입 해줘. 잘생기게 나오네. 피부 뽀샤시하게 나온다. 고기 사서 이제 목살 스테이크랑 막 이런 안심 스테이크랑 같이 했는데 너무 느끼해가. 근데 또 김치찌개랑 같이 먹었는데 느끼하더라. 맛있겠다. 나 지금 얼큰한 거 먹고 싶다 갑자기. 은성아. 응? 편의점 갔다 올까요? 네 쓰다 보니까 머리가 길어져도 내가 비니 좀 쓰고 있어. 요즘에 이렇게 좀 비니가 편해져요. 이거 아니야? 편집도 아닌데 뭐. 잘 어울려? 남자사가 수고했어. 서울 냄새 한번 맡아보자. 뭐지? 대학교 의사가 늦어지는 바람에. 대장님, 드디어 대통령 면담. 대한민국 역사적인 유행 가입 승진. 대장님 모시는 게 좋아서 이제껏 근소리 없이 잘 지내고 있지만, 이거 한국에서 뭐 아주 대단한 거 걔가 여기로 자천된 거잖아. 기분이 좋겠어. 맵다.
오늘부터 하는 거 맞지? 몇살 쳐준데 손이? 다송이가 좀 전에 그랬는데 제가 다송이를 맡을 수 있을지 없을지 판단을 하려면 그 문을 꼭 짚고 넘어가야 될 것 같아요. 이게 다 다송이 마음속의 블랙박스인 겁니다. 그 검은 상자를 저와 함께 열어보시겠어요, 어머니? 괜찮으시겠어요? 제가 아 바로 이 맛이야. 배송이 잘좀 부탁드립니다. 수업 끝내시고 네, 방금 미쳤다. 저기 제시카 사장님, 저 이왕 타신 김에 제가 댁 앞에까지 쭉 모셔다 드려도 될까요? 아까 옛날에 대리인사 뛸때 벤츠도 많이 났지. 치킨 말하고 내가 갔어 5분 전에 그 사이상 근데 어떻게 이쁜 팬티를 갖고 볼수 있지? 그냥 당신이 내 수준으로 볼수 없잖아. 우리도 뭔가 준비를 해야겠다. 그리고 외람되지만 저도 한 말씀 드리자면 전 사실 그 아주머니한테는 아무런 감정이 없고요. 전 본격적으로 시작해 보겠습니다. 맛있다. 무슨 소스지?
아 미쳤다. 이거 완전 실하다. 비싸다. 2천만 원. 나도 우리 아들 먹었어. 옛날에 아빠랑. 최근에 하고 있다. 손이랑 조금 있다. 그러면 별로 엄청 머리가 좀 사기인데. 무적인데? 아니 여기는 많았어. 와. 사기가 없어.
오빠는 또 먹고 들어누워 있나? 오빠 이거 내가 이거라고? 나는 바로 실패할 것 같다. 나 잘 못하는데. 조심스럽게. 금방 굳었어. 응. 오 뭔가 근데 생각보다 오래 가는데. 자리 두 자리 있는데. 또. 야, 안에. 엄청 많이 한 거. 송 쏴줄게 가만히 있어. 막걸리 3,000원짜리지. 가만히 있으래. 아파도 좀 참아래. 알았지? 금방 갈 거니까 알았지? 자, 머리 대라. 설탕총 맞아. 난 끌겠어. 라이터 없나? 나는 꼭 성공을 하겠다. 이거 머리카락이야? 집에 뭐 안 돼. 와, 이거 어렵다. 맛있어. 맛있어. 딸기 내 먹을까? 아무도 안 먹어. 정말 초코볼 먹을까? 딸기가 많이 들어있어. 급하게 여기 온 게 한수였다. 저한테 말한 거예요? 그럼 내가 백인 줄 알았어요. 그래서 처음에 이래 했다가 아닌가? 내가 카메라 대고 한수였다. 비슷하려나? 되게 견고한 느낌. 딱 내 예상. 이거여도 이거 잼 때문에 맛있어. 오빠 나 이거 나 너무 기대 이상인데. 하나 더 줄까? 아니. 빵 시트가 좀 단단한 빵 시트라서 맛있는 것 같아. 분위기 너무 좋아. 이렇게 또 케이크 맛집을 알아냈어. 오빠 절로 나갈 수 있어. 나갈 수 있어. 산사 참깨 빙당후루 탕후루 같은 건가 봐요. 우와 대박. 껍질이 있어. 엄마야. 껍질이 잘 안 벗겨져요. 깨소금이 붙어 있어요. 이게 잘 안 떨어져서 혹시나 손에서 녹는 거예요. 찹쌀 페이퍼, 옥수수 전분, 타피오카 전분. 먹어도 되는 건갑다. 아 놀래라, 비닐인 줄 알고 깜짝 놀랐네. 바로 먹어볼게요. 그냥 이대로. 어쩐지 이상하더라. 우와 안에가 이렇게 비어있다. 아니 내 얼굴 말고. 그렇지. 보이시죠? 일단 되게 쉬고요. 상상하던 맛이랑 완전 다르다. 깨소금이 엄청 많이 뿌려져 있잖아요. 그래서 참깨
꽤 많이 뿌려져 있는 쌀과자 있죠. 그걸 먹는 맛이에요. 겉에는 탕후루처럼 설탕이 입혀져 있어. 약간 사과 같은 맛도 나. 맛이 되게 특이해. 여러 맛이 공존해요. 차갑고 시고 고소하고 상큼함.